আর আমার হউর একজন বুঝছত নি, বাল্লার লগে পড়িয়া মরি যিতো। হাক কচু খাইলে এন শরীর খান ঠিক অইবো। ওরে ভাই, হাক কচু লইয়া যাইয়ার। আর আরো কিতা লাগি হউর বাড়ি যাইয়ার রে ভাই জানোস নি? গরুরে ভাই একটা চাম ভাই। রাইজ্জা রান্দিয়া খাইমু। আর টেকা পয়সাও নাই রে ভাই, এত বুঝছত নি? ওরে ভাই, যাইয়ার গিয়া হউর বাড়ি। ই কে রে বো, কানো যাইতা? ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই আছইন নি বালা? আছি রে ভাই বালা। মাশাআল্লাহ, মাশাআল্লাহ। কিতা বাবা, ই বেগ উক লইয়া কানো যাইতা বাবা? আর ই বেগো ইতা কিতা বাবাই? কানো যাইতা বা? ভাই রে, মাতিস না। তুরা যাওয়া লাগে আমার হউর বাড়ি। কিতা কও? হউর বাড়ি। তুমার নি? ও, হউর বাড়ি যাইতা নি? মা, তে তো বালা রে বাবা, ইখানে বা কিতার লাগি আখতা তরি? বেটাগুরে আনাত যাওয়া লাগে রে ভাই। 2-3 দিন আগে গেছে রে ভাই। আওয়ার নাম লর না। ও যাইয়ার রে ভাই আনাত। ও, বুঝছি, বুঝছি রে, ও বেটিরে আনাত যাইরায় না নি? আচ্ছা, তে বেটিরে আনাত যাইরায় বালা কথা, হউর বাড়িও যাইরায় বালা কথা। ই কচুর বেগ দেখি লইয়া যাও বাবা, ই হারা আগফাত, ইতা দি কিতা করতায়? আরে, হউর বাড়ি যাইয়ার কুনতা নিতাম না নি? ও কচু হাক অতা লইয়া যাইয়ার রে ভাই। হায় রে, হউর বাড়ি যাইরায় নি কচু হাক অতা লইয়া, হি? ও ভাই, চাও, হউর বাড়ি যাইতায় কানো মিষ্টি, বিস্কুট, নিমকি অতা লইয়া, যাইরায় নি কচু হাক অতা লইয়া, হউর বাড়িত এনে দৌড়াইয়া দিবা। মা, অত বড়াইর দরকার নাই। একটা লইয়াও গেলে অইছে। মিষ্টি মাষ্টি লইয়া যাইতাম, দাম জানো নি কিলা? এর মাঝে পয়লা পয়লা গেছে কালো। মিষ্টি মাষ্টি হকলতা নিছি। অখন আর ইতা লাগে না। ইয়া মাবুদ, ই কিতা মাতো বাবাই? ও অখন পুরান অইগেলা করি, ও হউর বাড়ি যাইতে ও কচু হাক অতা লইয়া যাইতায় নি, কও চাই, হি? তো লইয়া গেলে কিতা অইছে? নিজর ফলাইল জিনিস খাইতে মজা পাইবা। আর মিষ্টি মাষ্টিত উপকার আছে নি? হাক কচু খাইলে শরীরো ভিটামিন অইবো। আর আমার হউর একজন বুঝছত নি, বাল্লার লগে পড়িয়া মরি যিতো। হাক কচু খাইলে এন শরীর খান ঠিক অইবো। ওরে ভাই, হাক কচু লইয়া যাইয়ার। ও, তে তো বালা রে বো, বালা। হউর যখন কইরায় বাল্লার লগে পড়িয়া মরি যিরা নায় নি, হি? আর ইলা দুর্বল। আর হাক কচুত কইরায় যখন ইলা ভিটামিন, তে তো হাক কচু নেওয়াটাও বালা আমি দেখিয়ার, হি? তে কত বালা কিতা মাতস? মিষ্টি অতা হাক কচু কালাত আইতে পারবো নি? না, না, কুনু সময়ও পারতো না। ই যে ভিটামিন কইরায় মিষ্টির ইতা কানো থাকি আইতো, লাগালও পাইতো না, বুঝছো নি? আচ্ছা, তে রে বাবাই, ইয়া আইবায় না রইবায়? না, না, তারা কইন্তে রই যিমু রে ভাই। পয়লাবার কইবা যুদি, তে না করমু রইয়ার না। বাদরবার কইলে রে ভাই রই যিমু। আর অত কষ্ট করি হাক ফাক লইয়া যাইয়ার হউর বাড়ি। হেডাই না রইলে অইবো নি? ওই, ওই, এক রইতায় না নি তে বা, তারা যুদি মিনতায় না নি, তে রই যাইও। কত কষ্ট করি তুমার হাক ফাত লইয়া যাইরায়, কিতা কও? দেখরায় নি কত হাক ফাত লইছইন, আর এক রাইত না রইলে অইবো নি? পাইলে রে ভাই, লইলিমু। তে তো কও, হউর বাড়ি যাইয়ার। আটিয়া গেলে অইবো নি? ইতা শরম। ওই, ওই, ঠিক আছে রে বো, আটিয়া কিলা যাইতায় হউর বাড়ি, ওই টমটম এখান পাইলে যাইওগি, বুঝছো নি? আর আরো কিতা লাগি হউর বাড়ি যাইয়ার রে ভাই জানোস নি? গরুরে ভাই একটা চাম ভাই। রাইজ্জা রান্দিয়া খাইমু। আর টেকা পয়সাও নাই রে ভাই, এত বুঝছত নি? ওরে ভাই, যাইয়ার গিয়া হউর বাড়ি। হউর বাড়ি গেলে রে ভাই, চাউলর টেকাগুন বাঁচবো। ইয়া মাবুদ, ই কিতা কও বাবাই? ঘরো চাউল নাই, অতার লাগি হউর বাড়ি যাইরায় গি নি? ইয়া আল্লাহ, তুমি গিয়া আস্তা গাঁও ঢুল মারিও না। চাউলও নাই, আর বেটিরে নু আনতাম। বেটিরে আমার নাই গেলে চাউলও লাগলো না। অতার লাগি ও আমার যাওয়া। ওই, ওই, বুঝছি তো রে বা, বেটিরে আনতায়। অখন ইখান যেখান কইরায় চাউল নাই, চাউল নাই করি যাইরায় গি হউর বাড়ি, বেটিরে আনা তুমার মেইন উদ্দেশ্য নায় রে বা, বুঝিলছি। ইয়াল্লা, ইস, তোরে এর লাগি কুনতা আমি হুনাই না, হুনানিটা আমার বিয়াখলি অই গেছে। আর হউর বাড়ি গেলে কিতা আমারে মাগদা হামাইতা নি, কততা লইয়া যাইয়ার দেখরায় নি। ওই, ওই, ইখান তো দেখিয়ার বাবাই, কততা লইয়া যাইরায়, বউততা লইয়া যাইরায়, হাক ফাত লইছো বাক্কা কত যাতে, নায় নি? তো অতার লাগি বাবাই। আছে রে ভাই। মিষ্টি? আর অউ নু কইলায় বাবাই মিষ্টি নিরায় না, হাক ফাত অতা লইয়া যাইরায়, অখন কুন দেখি মিষ্টি? আরে, ই মিষ্টি, হি মিষ্টি নায়। তে কুন মিষ্টি? ইগু মিষ্টি কুমড়া, ইগু মিষ্টি কুমড়া। অউ যে মিঠা বানাইয়া খাইন চিনি দি, অউ অতা। ও, বুঝছি, বুঝছি রে, ও মিষ্টি কুমড়া বুঝছি, চিনছি অখন। তো ইতা মিষ্টি নি বা? হায় রে, মিঠা বানাইয়া খাইন তে, ইগু মিষ্টি নায় নি? ইগু মিষ্টির বাপ। মিষ্টি খাইতে কিতা মজা, ইগুন দ্বিগুণ মজা। ও, তে তো বালা রে বো, মিষ্টির যে ডাট জিনিস লইয়া যাইরা, হি? বাড়িত পাগল অইয়া খাইবা। খাইবা, তে তো বালা রে বো, খাবাই। ইতা আনলে খাইলা না নি? খাইলা না নি, ও বালা রে বা, বালাউ পাইছো বুদ্ধি, বুঝছো নি? আচ্ছা, তে রে ভাই, যাইগি, যাইগি, দেখি টমটম অখান ধরতাম পারি নি। যাইতায় গি নি? আচ্ছা, তে আর ভাই যাও, হে, বালা থাকো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।